Hey guys, I hope you all guys are doing absolutely awesome. And today in this video కొన్ని అన్బాక్సింగ్స్ ఉన్నాయి. అండ్ సమ్మర్ సీజన్ కాబట్టి ఈ సమ్మర్ సీజన్లో మనం కూల్గా చిల్గా ఉండాలంటే డెఫినెట్లీ వీ నీడ్ ఏ పేర్ ఆఫ్ సన్ గ్లాసెస్. అండ్ మంచి సన్ గ్లాసెస్ కొన్ని ఆర్డర్ పెట్టాను. ఇప్పుడు అవి మీ ముందు అన్బాక్సింగ్ కూడా చేస్తాను. అండ్ ఇవి నేను ఎప్పటివరకు నా దగ్గర లేని టైప్ డిజైన్ మోడల్ ఉన్న సన్ గ్లాసెస్ ఆర్డర్ పెట్టుకున్నాను అనమాట. సో లెట్ us అన్బాక్స్ దెమ్ అండ్ లెట్ us see what is in this. అండ్ నేను కూడా ఇప్పుడు చూడలేదు, ఆర్డర్ అయితే చేశాను ఆన్లైన్లో చూసి. అండ్ బై ద వే నేను ఇవి అమెజాన్ నుంచి ఆర్డర్ పెట్టుకున్నాను. అండ్ దిస్ ఈస్ ఫ్రమ్ ద బ్రాండ్ ఇంటెలిలెన్స్. ఇది మన మేడ్ ఇన్ ఇండియా అనమాట ఈ బ్రాండ్ అనేది. అండ్ బెస్ట్ థింగ్ ఏంటంటే ఈ సన్ గ్లాసెస్ యూవీ ప్రొటెక్టెడ్ అండ్ పోలరైజ్డ్. బేసికల్ ఏంటంటే యూవీ ప్రొటెక్టెడ్ సన్ గ్లాసెస్ ఎక్కడైనా దొరుకుతాయి, బట్ ఓన్లీ కొన్ని సన్ గ్లాసెస్ ఏంటంటే మనకి యూవీ ప్రొటెక్షన్ అండ్ పోలరైజేషన్ కూడా ఇస్తుంది. పోలరైజేషన్ వల్ల ఏంటంటే మనం సన్ గ్లాసెస్ పెట్టుకున్నప్పుడు విజిబిలిటీ అనేది చాలా చాలా బాగుంటుంది, క్లియర్గా ఉంటుంది. అండ్ ఈ సమ్మర్ సీజన్లో యూవీ ప్లస్ పోలరైజ్డ్ సన్ గ్లాసెస్ ఉంటే చాలా సుఖంగా ఉంటుంది అనమాట. సో ఫస్ట్ ఇవైతే అన్బాక్స్ చేసేద్దాం. నేను ఒక గోల్డ్ ఫ్రేమ్డ్ ఏవియేటర్స్ ఒకటి పెట్టా అండ్ ఇంకొక రైడింగ్ గ్లాసెస్ ఒకటి పెట్టాను. సో లెట్ us అన్బాక్స్ దెమ్. బై ద వే యూ కెన్ సీ ప్యాకింగ్ చాలా బాగుంది, నైస్, ఐ లైక్డ్ ఇట్. అండ్ లెట్ us see వాట్ ఈజ్ ఇన్సైడ్. అబ్బో, ప్యాకింగ్ పెద్దగానే ఇచ్చారు అండ్ మంచిగా క్లీన్ చేసుకోవడానికి ఒక క్లాత్ కూడా ఇచ్చారు. చాలా చాలా నీట్గా క్లీన్గా ఉంది బాక్సింగ్ అనేది. అండ్ దీస్ ఆర్ రైడింగ్ గ్లాసెస్. నైట్ టైం కొంచెం అలాగా బయటకు వెళ్తున్నాను అనమాట, బండి మీదే, కార్లో కాదు. సో అలాంటప్పుడు డెఫినెట్లీ దీస్ రైడింగ్ గ్లాసెస్ విల్ హెల్ప్ మీ అలాట్. సో లెట్ us see హౌ దే లుక్. చాలా బాగున్నాయి, మంచిగా ఒక ఎల్లో టింట్ వచ్చింది. యూ కెన్ సీ హౌ ఇస్ ఇట్. నైట్ టైం ట్రావెల్ చేసే వాళ్ళకి, నైట్ టైం డ్రైవ్ చేసే వాళ్ళకి, బైక్ మీద రైడ్స్ చేసే వాళ్ళకి దీస్ గ్లాసెస్ విల్ బీ ఆసమ్ అనమాట. డెఫినెట్లీ మీరు నైట్ టైం ఒక నైట్ రైడర్ అయితే నాలాగా డెఫినెట్లీ యూ మస్ట్ హ్యావ్ దీస్ నైట్ షేడ్స్. లుక్ సో కూల్. అండ్ చూడండి మంచిగా ఎల్లో టింట్ వచ్చిందనమాట. నైట్ టైం చెప్తున్నాను, ఈ ఎల్లో టింట్ బేసికల్ ఏంటంటే ఇలా ఎల్లో గ్లాస్ ఉంటుంది కదా, ఎల్లో టింట్ గ్లాస్ ఉన్న సన్ గ్లాసెస్ నైట్ టైం పెట్టుకుంటే ఫుల్ డే టైం మనం పెట్టుకున్నట్టు అనిపిస్తుంది. అంత విజన్, అంత క్లారిటీ బాగుంటుంది. చీకట్లో కూడా అన్నీ చాలా క్లియర్గా కనిపిస్తాయి అన్నమాట. సో ఐ ఆర్డర్డ్ దిస్ రైడింగ్ నైట్ గ్లాసెస్. సో నౌ లెట్ us అన్బాక్స్ ద సెకండ్ ఐటమ్. ఇవి మాత్రం మంచిగా కొంచెం క్లాసీగా డీసెంట్గా ఉంటాయి. ఇవైతే స్పెసిఫిక్గా ఓన్లీ ఫర్ రైడింగ్ అనమాట నేను ఈ గ్లాసెస్ తీసుకుంది. బట్ ఇవి ఏంటంటే మనకి మంచిగా, లెట్ మీ అన్బాక్స్ ఫస్ట్. అండ్ దిస్ ఈజ్ ద సెకండ్ ఐటమ్. బై ద వే బేసికల్లీ చాలా సన్ గ్లాసెస్ కొనేసాను ఈ లాస్ట్ 1.5 ఇయర్లో. మంచిగా సన్ గ్లాసెస్ బాగానే కొన్నాను. అండ్ మంచి సన్ గ్లాసెస్, నా సన్ గ్లాసెస్ కలెక్షన్ మొత్తం మీద వీడియో కావాలనుకుంటే కింద కమెంట్ చేయండి. డెఫినెట్లీ ఐ డూ ఏ వీడియో ఆన్ ఇట్ గైస్. ఏ మాట కామాట. వావ్ గైస్, ఈ ప్యాకింగ్ ఇంకా బాగుంది. కంప్లీట్గా లెదర్ బాక్స్లో ఇచ్చాడు. అండ్ యాజ్ ఐ టోల్డ్ యూ, దిస్ ఈస్ ఫ్రమ్ ద బ్రాండ్ ఇంటెలిలెన్స్. ఓకే, వావ్, యూ కెన్ సీ బాక్సింగ్ చాలా క్లాసీగా ఉంది. అండ్ దీస్ ఆర్ గోల్డ్ ఏవియేటర్స్. నేను ఎప్పటి నుంచో గోల్డ్ ఏవియేటర్స్ కొందాం అనుకుంటున్నాను. బ్లాక్ ఏవియేటర్స్ ఉన్నాయి, బట్ గోల్డ్ ఏవియేటర్స్ నా దగ్గర లేవు. సో ఫైనల్లీ ఐ బాట్ దీస్ గోల్డ్ ఏవియేటర్స్ అండ్ దే లుక్ సెక్సీ. పెట్టుకొని చూపిస్తాను చూడండి. లుక్ అయితే చాలా చాలా బాగుంటుంది గోల్డ్ ఏవియేటర్స్ది. అండ్ హియర్ వి గో. టడా, యూ కెన్ సీ. వావ్ గైస్, చాలా క్లాసిక్ ఉన్నాయి, చాలా చాలా క్లాసిక్ ఉన్నాయి. మంచిగా బ్లాక్ అండ్ గోల్డ్, యూ కెన్ సీ ద ఫినిష్. వావ్, చాలా అంటే చాలా నచ్చాయి నాకు. చాలా అఫీషియల్గా ఉన్నాయి, చాలా క్లాసీగా, రిచ్గా, అఫీషియల్గా ఉన్నాయి. వాట్ డూ యూ సే? ఎలా ఉన్నాయి? బాగున్నాయా? నో డౌట్ ఈ రైడింగ్ గ్లాసెస్ కన్నా ఈ బ్లాక్ అండ్ గోల్డ్ ఏవియేటర్స్ ఐమ్ ఇన్ లవ్ విత్ దమ్. ఇక మీదట కొన్ని డేస్ వరకు మనం ఈ బ్లాక్ అండ్ గోల్డ్ ఏవియేటర్స్ క్యారీ చేద్దాం. బట్ రైడింగ్ టైంలో నైట్ టైం అయితే మాత్రం ఇవే బాగుంటాయి. నైట్ టైం ఇది పెట్టుకుంటే ఫుల్ చీకటి అయిపోద్ది. సో అలాంటప్పుడు దీస్ రైడింగ్ గ్లాసెస్. బట్ డే టైం మొత్తం వీ కెన్ రాక్ దీస్ గోల్డ్ ఏవియేటర్స్. చూడండి, లైక్
ఇక్కడ కూడా స్టిక్స్, ఇక్కడ కొంచెం బల్క్ వచ్చి ఇక్కడంతా స్లిమ్గా వచ్చి. గైస్ ఈ గ్లాసెస్ చాలా ప్రీమియంగా ఉంది, దీని బిల్ట్ ఫినిష్ అంతా చాలా ప్రీమియంగా ఉంది. బట్ ఇవి చాలా అంటే చాలా చాలా తక్కువ కాస్ట్కి నాకు వచ్చాయి అనమాట. వీటికి సంబంధించిన లింక్స్ కింద డిస్క్రిప్షన్లో పెట్టేస్తాను, వెళ్ళి పక్కాగా తీసుకోండి. తక్కువ బడ్జెట్లో మంచి సన్ గ్లాసెస్ కావాలనుకుంటే డెఫినెట్లీ ఐ వుడ్ సజెస్ట్ యూ టు బై దిస్ ఇంటెలి సన్ గ్లాసెస్. అండ్ దీంట్లో మంచిగా వైడ్ రేంజ్ ఆఫ్ సన్ గ్లాసెస్ ఉన్నాయి, పవర్డ్ కంప్యూటరైజ్డ్ గ్లాసెస్ ఉన్నాయి. సో వెళ్ళి మీకు నచ్చింది చూసి తీసుకోండి. నేనైతే అర్జెంట్గా ఇది వేసుకొని ఫోటోషూట్కి వెళ్ళిపోదామని చెప్పి ఫిక్స్ అయ్యాను, ఎందుకంటే దే లుక్ సో గుడ్, దే లుక్ అమేజింగ్. బై ద వే మీకు ఏ గ్లాసెస్ నచ్చాయి, ఈ గోల్డ్ ఏవియేటర్సా లేదంటే ఈ రైడింగ్ గ్లాసెసా, ఏం నచ్చాయో కింద కమెంట్ చేయండి. అండ్ దట్స్ ఇట్ ఫర్ టుడేస్ వీడియో ఎక్కడ దాకా చూసినట్టయితే సన్ గ్లాసెస్ నచ్చినట్టయితే డెఫినెట్లీ వీడియోకి ఒక పెద్ద లైక్ వేసుకోండి. అండ్ ఫ్యాషన్ కోసం, లైఫ్ స్టైల్ కోసం మేక్ షూర్ యూ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ ప్రెస్ దట్ బెల్ ఐకాన్ టు గెట్ నోటిఫైడ్. లెట్ us all look good and feel good. Bye bye. Why do you wanna end? Was it real or just pretend?